ขอเจริญพรญาติโยมผู้ใจดีผู้ใจบุญ ผู้มีความเลื่อมใสในพุทธศาสนา โดยมีคณะศิษยานุศิษย์วัดพระธรรมกาย โดยมีหลวงพ่อธรรมชโยเป็นประธาน ถือว่าเป็นหลัก ได้มาทอดกฐิน ณ วัดบุญใหญ่ของเฮาในมื้อนี้ และโมทนาสาธุขอบคุณ ขอบคุณญาติโยมทุกท่านทุกคน โดยเฉพาะญาติโยมบ้านบุญใหญ่ทั้งหมู่ 5 และหมู่ 6 และก็บ้านใกล้ชิดติดกัน มื้อนี้ก็มีพี่น้องสายบุญทั้งบ้านเหล่าเขานำ ได้มาร่วมกฐินทั้งวัดบุญใหญ่ อาตมาในนามคณะสงฆ์ เห็นภาพบรรยากาศ เห็นน้ำจิตน้ำใจ เห็นความศรัทธาในพุทธศาสนาของญาติของโยม อาตมาก็ดีใจที่ญาติโยมยังมีความเอาใจใส่ ยังมีความเลื่อมใสในพุทธศาสนา อีกอย่างหนึ่งอาตมาขอโมทนาขอบคุณ ขอบคุณทั้งศิษยานุศิษย์ทั้งสายวัดพระธรรมกาย ได้มาทอดกฐินทั้งวัดบุญใหญ่ เพิ่นก็มีเป้าหมายทอดกฐิน 30,000 วัดทั่วประเทศ หนึ่งในนั้นก็คือวัดบุญใหญ่ ในจำนวน 100,000 บาทเนาะ จำนวน 100,000 บาท ถือว่าวัดบุญใหญ่เฮาก็ได้รับความอุปถัมภ์จากหลวงพ่อธรรมชโย ผู้ตลอดถึงศิษยานุศิษย์ เพิ่นได้ความอุปถัมภ์ปีกายนี้ เพิ่นก็ได้มาทอดกฐินวัดบุญใหญ่ในจำนวน 10,000 บาท ปีนี้ก็ 100,000 บาท แล้วก็ขอขอบคุณ ขอบคุณญาติโยมทุกท่านทุกคนเด้อ ที่ได้ร่วมเป็นเจ้าภาพกฐินสามัคคีในวัดบุญใหญ่ ทุกท่านทุกคน อาตมาก็มาซ้อน มาซ้อนจิตศรัทธาของญาติของโยมตั้งแต่บวชมา 27 28 ปี บ่เคยเห็นญาติโยมมาทอดกฐินวัดบุญใหญ่หลายปานนี้ ปีนี้เป็นปี ถือว่าเป็นประวัติศาสตร์ของวัดบุญใหญ่ และก็ชาวบ้านบุญใหญ่ ทั้งหมู่ 5 และหมู่ 6 ก็ให้ความร่วมไม้ร่วมมือ มาจับมาจองของกฐินแทบทุกครัวเรือน แล้วก็พี่น้องบ้านใกล้ชิดติดกัน ทั้งเขตจังหวัดอำนาจเจริญ ทั้งเขตจังหวัดอุบลราชธานี ดังนั้นญาติโยมควรจะภูมิใจ และก็ภาคภูมิใจในบุญกุศลที่เฮาเฮ็ดเฮาสร้างในครั้งนี้ เป็นเจ้าภาพร่วมกันทอดกฐินสามัคคี หรือว่ากฐินส่วนบุคคลก็ตาม จะเป็นจุลกฐิน มหากฐินก็ตาม มัชฌิมกฐิน หรือว่าปัญจตกฐินก็ตาม ญาติโยมต้องภาคภูมิใจ เพราะว่าอานิสงส์ของการสร้างกฐินนี่ อานิสงส์ถือว่าอานิสงส์ครั้งแบบยิ่งใหญ่ เพราะว่าเป็นการทำบุญตามกาล ในเขตระยะเวลาแค่ 1 เดือน หลังจากออกพรรษามา ดังนั้นญาติโยม อานิสงส์ของการทอดกฐินสร้างกฐินนี่ มีช่วงท้ายๆ เพิ่นว่าเป็นที่รักของเทวดาและมนุษย์ทั้งหลาย เพิ่นว่าเป็นที่รักของเทวดาและมนุษย์ทั้งหลาย แล้วก็ต่อมาเพิ่นว่า จะเป็นบุคคลที่มีโภคทรัพย์ บ่ทุกข์บ่ยาก บ่ลำบาก บ่เดือดร้อน จะเป็นบุคคลที่มีโภคทรัพย์ มีทรัพย์สินเงินทอง นี่ล่ะ แล้วก็ท้ายลงมาอีก เมื่อเฮาละสังขารไปแล้ว เฮาจะได้ไปอยู่ภพภูมิที่ดี หรือว่าไปสู่สุคติ ไปเกิดอยู่สรวงสวรรค์ ชั้นวิมาน นี่ล่ะญาติโยม อานิสงส์ของการทอดกฐินสร้างกฐิน ก็ยังมีเรื่องราวที่เพิ่นได้กล่าวไว้ อาตมาขอยกตัวอย่าง มีอยู่สามท่าน ที่เพิ่นได้ละสังขารตายไป เพราะอานิสงส์ของการสร้างกฐินทอดกฐิน เฮ็ดให้ไปเกิดอยู่สรวงสวรรค์ เสวยวิมานทองนั่นล่ะ ก็คือหนึ่งนางวิสาขา สองนายจินนบาต สามนายสิริธรรมเศรษฐี ตัวอย่างอยู่สามท่าน อานิสงส์ของการสร้างกฐิน เมื่อละสังขารไปแล้วก็ไปเกิดอยู่ภพภูมิอยู่สรวงสวรรค์ นี่ล่ะญาติโยมทั้งหลาย ดังนั้นขอให้เฮาได้ภาคภูมิใจ หากผู้ใดมีจิตมีศรัทธาอยู่แล้ว เฮามีจิตมีศรัทธาอยู่แล้ว จั่งใดเฮาก็ได้บุญได้กุศล ขอให้เฮามีจิตศรัทธาให้ตั้งมั่น จิตศรัทธาคือจั่งนายจินนบาตนั่นล่ะ นายจินนบาตเพิ่นได้ร่วมสร้างกฐินนำท่านสิริธรรมเศรษฐีเนี่ย เพิ่นมีเงินแค่บาทเดียว เงินบาทเดียวคือภาษาอินเดียว่าหามาศก เงินบาทเดียวของไทยเฮา ได้ร่วมสร้างกฐิน เงินบาทเดียวไปซื้อฝ้ายไปซื้อเข็ม แล้วมาร่วมเป็นบริวารกฐิน นี่ล่ะ เพิ่นก็ได้ไปเกิดอยู่สรวงสวรรค์ ญาติโยม อันนี้ญาติโยมให้มีจิตมีศรัทธาครับ ในครั้งนี้ อันนั้นควรภาคภูมิใจเด้อ ภาคภูมิใจเฮา ที่เฮาได้สร้างบุญใหญ่ สร้างกฐินใหญ่ สร้างมหากฐินในครั้งนี้ ดังนั้นวันนี้อาตมาในนามคณะสงฆ์ขออนุโมทนาขอบคุณ ขอบคุณศิษยานุศิษย์ทางวัดพระธรรมกาย ตลอดถึงพัฒนาสาธุ ขอบคุณ ขอบคุณทางหลวงพ่อธรรมชโยเนาะ หรือว่าท่านเจ้าคุณนี่ล่ะ ที่ได้มีความเมตตา ที่ความอุปถัมภ์ ได้มาทอดกฐินสามัคคีทางวัดดงใหญ่ ในจำนวน 100,000 บาท แล้วก็ขอขอบคุณ ขอบคุณญาติโยมเด้อ คุณพ่อคุณแม่ คุณพี่น้อง คุณหลานชาวบ้านดงใหญ่ ทุกท่านทุกคน ทุกครัวเรือนและพี่น้อง ในเขตตำบลดงใหญ่ทั้ง 13 หมู่บ้าน ตลอดถึงพี่น้องบ้านใกล้ชิดติดกัน บ้านใกล้เรือนเคียง แล้วก็พี่น้องทางบ้านเหล่าเขานำเด้อ สำหรับวันนี้ก็ขออภัยที่บ่ได้เอ่ยชื่อหลายๆ บ้านหลายๆ คน อาตมาในนามคณะสงฆ์ก็ขออ้างอิงคุณพระศรีรัตนตรัย ก็คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ ปกปักรักษาญาติโยมทุกท่านทุกคน มีแต่ความสุข มีแต่ความเจริญ หากปรารถนาสิ่งหนึ่งประการใดที่เป็นไปโดยชอบ ประกอบไปโดยธรรม ก็ขอให้สิ่งนั้นจงพลันสำเร็จ พลันสำเร็จแก่ญาติโยมทุกท่านทุกคนเด้อ ก็ขอเจริญพร ต่อไปก็รับพรเป็นภาษาบาลีเนาะ